나도 사냥해야지. 아, 먹을 게, 아니, 아기야, 라마가, 힘을, 안 돼, 한 번 더. 한 번, 똥꼬 때리기. 성공. 저기 닭이 있음. 닭아 너무 죽어라. 뛰어가지고 그런지. 좀 모아서, 금방이지? 나 지금 먹을 게 없어서 다 죽어버렸어. 형아, 지금 거기 봐봐. 뱀파이니까 좋아. 양털은 안 먹고 그냥 양고기만 먹어버려. 양털 얻었다. 괜찮아. 와우! 형아 어디야? 슈퍼 금가보 스켈레톤. 땡! 아니 거기 가만히 있어. 아니면 다이아금을 죽여버리거든. 준아, 봐봐. 저기. 안 보여. 그냥 당연 죽이고 봐요. 안 보여. 이게 됩니다. 이거 오게. 어디였어? 자갈이 있는 산이지. 자갈로 우리가 나 고기 표시해줘. 없다고. 괜찮아요. 고기 없다고. 형아, 허기가 꽉 찼어. 너 어디지? 야, 슈퍼 스켈레톤이라니까? 슈퍼 울트라 짱짱 스켈레톤이 있다니까? 형아 나 먹을 것 좀. 없어! 형아, 모험 떠나기 전에 다 먹었다고. 먹을 건 모조리. 어디 없는디? 어떤 거? 그 슈퍼 스켈레톤 없는. 여기로 이렇게 봐봐. 이렇게 내려다보고 저쪽으로도 내려다보고. 없는디? 봐봐. 이쪽에서 봐도 보일 텐데. 왜 없냐? 없는디? 나 사과나 좀 줘라. 아니 근데 사과도 안 돼. 짜증나. 이거 비상식량이야. 너 있지 않아 사과? 아니야 먹어보겠어. 응? 왜 위급할 때 먹으라고 했잖아. 언제 형아가? 위급할 때 먹어 이랬잖아 영아가. 언제? 여기에서 이렇게 내려다도 보고 저기 있을 수도 있어. 떨어져서 사망할 뻔. 나는 안전하게. 봐봐 저기 슈퍼 울트라 바로. 응? 봐봐 저기 슈퍼 울트라 짱짱 스켈레톤이잖아. 공격력 세? 와우. 한 번에. 야 이리 와 빨리. 싫어. 갈 거야. 야. 나 뛰어지지도 않아. 아이. 진짜 짜증나네. 그만 뛰어줘. 저기 뒤에 봐봐. 저 안 보여? 지금 저거 안 보여? 저거. 지금 봐봐. 나 지금 길 잃었거든? 하나 따라와. 저 이름표도 안 보여. 저기 있다. 저기 울트라 짱짱 스켈레톤 안 보여? 진짜. 여러분들 보이시나요? 보일 수도 있는데 저는 보입니다. 저기. 어디 있다는 거야, 형아가? 헐. 울트라 짱짱 하나 더 소환. 안 돼. 도망가. 형아한테 TP하고 싶어. 잠깐만, TP 잠시만요. 아니. 안 돼. 안 돼. 크리퍼까지. 맞다. 와, 여기는. 형아, 여기는 더 많아. 봐봐. 형아. 진짜. 큰일 났다. 근데 여기 빈수가
아니니까 어쨌든 나 길었어. 그냥 아, 나 그냥 사냥 나가지 말걸. 나 어떡해. 어떡해. 나 피할래. 잠시만 기다려주세요, 여러분들. 저 동생이야. 저거 아까 마녀를 봤었거든요. 근데 마녀가 없어. 순간이동한 것은 없어졌어요. 이 위에 나 왠지 저처럼 뱀파이어여서 이 다이아검을 때리고 싶어. 여기에서 이렇게 있었죠. 네. 이러고 먼저 맞춰. 해주세요. 이렇게 있었는데 제가 또 집으로 들어가서 나왔는데 마녀가 이렇게 사라져 있었어요. 아, 몰라. 더 좋은 거지. 홀로 빠서. 힘을 못 뱉고. 바다찡, 바다찡! 이건 안 봐. 어떤 위에 건데? 선물이어도 안 봐. 와! 저기에서 막 생활에 꼭 필요한 물건. 생활에 꼭 필요한 물건? 응, 깽이랑 곰. 안 돼. 왜? 이거 생활에 꼭 필요하잖아. 없으면 죽는 거 아니잖아. 그치. 맨손으로. 없으면 죽는 거 알아. 뭐, 투구. 갑옷, 응. 갑옷. 나무. 갑옷이 없으면 죽거든. 네. 맞아. 나무도 없으면 아무것도 못해. 블럭에서 돌을 일단 많이 구해서 집을 업그레이드 해야 돼요. 어떤 집? 우리 집. 돌로? 돌로 우리 집을 돌로에다가 나무보다 더 단단하게? 나무, 돌, 석탄 블록. 아니, 석탄은 안 돼. 석탄, 철, 금, 마지막 아, 금도 안 돼. 다이아. 다이아도 안 돼. 왜? 다이아. 그게 아니라 석영까지는 돼. 석영이 마지막이야. 지금 근데- 딱 아침이네. 나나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 
가지고 놀지 마, 얘야. 그 칼 당장 내려놔. 아! 한 대만 더 치기만 해봐. 아, 죽는다고! 아빠 죽여버릴까? 이게 갖고 장난치. 몰라. 뭐가 몰라. 몰라. 몰라가 몰라. 도끼를 쓸 때가 왔군. 왜? 드디어 도끼를 쓸 때가 왔군. 왜? 어? 우리 바닥을 업그레이드 하는 거야. 그렇고. 좋은 거요. 내줘. 아우, 코코넛. 아우, 코코넛. 죽어버리구만. 응, 죽어버려. 너. 아빠가 어떻게 저한테 그런 말을. 그러면 안 돼. 알겠지? 알았어. 알았어요. 요. 이거 곡괭이로, 어? 왜요? 이거 제 침대인데요. 그러게. 내가 울어야지. 어디? 아니. 진짜 아빠 짜증나. 안 돼! 아! 나오세요. 어?
아빠가 어떻게 나한테 나오세요. 여긴 보호해야 하니까 둘로. 그냥 집 주변에 나 잠깐만 죽었다 나가올게요. 안 죽었는데 안 죽었는데 지금. 거기 있어. 근데 말을 못해. 죽었어. 죽었어. 진짜? 아빠가 어떻게 위험한 도끼를 갖고 장난칠 수가. 일단 바닥재 고쳐. 아이보다 더 대박. 왜? 아! 이겨? 짜! 죽여버리지. 근데 내 아들이어서 잡는 거야. 죽여도 돼요. 딴 사람이라면 죽여버릴 거였어. 가족 아니잖아요. 가족이거든. 아빠가 절 죽이면 아빠도 죽을 거예요. 띵! 반짝. 예. 파이어. 64개 4개가 남았고 일단 이걸로 저 나가고 싶어요. 나가도 된다고요? 안 아니 바깥은 위에 싫은데요? 너가 내 말을 안 들으면 너는 후회하게 돼. 똥. 미안한데 진짜로 안 구해줄 거야. 왜? 내 눈에 보이는 쟤는 뭐지? 날 봤다! 나를 봤는데 다시 돌아간다. 아주 친절하네. 아주 친절한 왜? 자갈 하나 캤는데 그게 나왔어? 응. 이봐 친구. 응? 떨어졌다. 친구를 구해야겠지. 친구를 누가? 안돼, 친구가 날 때린다. 내를 빠져. 학교 폭력. 학교 폭력을 해버릴 수가. 학교 폭력. 스켈레톤 학교 폭력. 유준아, 어? 유준이는 내일 그냥 학교 끝나면 태권도 갔다가 집에 오고, 응. 초록색 도겸이는 학교 끝나고 태권도 하고 공부만 다시 다니고, 초록색 걔는 뭐지? 날 보고 찾으려고 해. 내가 좋아하는 반짝이잖아. 그래. 아빠한테 가서 이게 뭐라고, 이게 뭔지 알려달라고 해. 좀비네? 아니요, 좀비라는 것도 몰라. 초록색이다. 이래. 초록색이다. 근데 왜 아빠를 했냐? 좀비야, 내는 도겸이는 수학 교재 안 한 거랑 패드만 넣을게, 그럼. 내가 죽였는데? 아빠, 이게 뭐예요? 이거 학교 실력을 배웠거든. 이 좀비가 죽었는데 근데 죽게. 죽었는데. 네. 자, 재밌게 보셨나요? 그렇다면 구독과 좋아요 한 번씩. 어떻게 하죠?
본다는 말이에요. 끝. 게다가 저 재밌게 보셨다면